বুঝি। খাড়া রে বা, আমারে লটকানো দেও। ও বেটা, আমি একটা জিনিস বুঝি না রে। তুই থাকস তোর বড় মামুজির লগে, হনো সামসামি করস। ই কিতা লাগি আস্তা দিন আমার বগলর তলে তলে আটস? বাদে তোর মামুই দেখলে কইবো, "কুন দুশমনি যে আমরা কররাম, একমাত্র আল্লাহ ছাড়া কইতা পারে না রে বাবা, না।" ও মামুজি, এরে, দুশমনি থাকলে তারার মাঝে আছে রে বা, আমরার মাঝে তো দুশমনি নাই। আমার খিয়াল অইলো রে বা মামুজি, তুমারে লইয়া এক কাপ চা খাইতাম। আও, তুমার লটকানো নেও আমারে। চা খাইতে নি? ও বাজারো গিয়া খাইলিমু নে, শুনো। আচ্ছা, তে আ। এই গুলাম ফুয়া খাড়া। রোজা মাইয়া দিন, আমারে লইয়া অখন কুনানো চা খানি যাইতে, তোর বাপে কুন হোটেল খুলছে? ও মামুজি, রোজা তো তুমিও রাখো না, আমিও রাখি না। আমরা আমরার খাইলিমু না, আর দেখতো কে বা? হে? কে দেখতো? ইনো হোটেল আছে নি তে? হোটেল আছে রে বা মামুজি। হোটেল না অইলে তুমারে কইলাম অনে নি চা খাইতাম। অনো দেখছি লেখা আছে হিন্দু ভাইদের জন্য খাবারের ব্যবস্থা। ও মদরি চা, কাম নু লইলিছ, ইতা হুনিলিছি নু। দুয়াই আল্লাহ রে বাবা, তুই ইখানতা কেউর লগে মাতিস না, সাবাল মানুষ এক ভুল করিলইছে, ইখানতা মন তাকিন ছাড়ি দে। আমি রে ফুত রোজা। ও বা দাদা, হাছাউ তুমি রোজা রাখছো নি বা? ইয়া আল্লাহ রে ফুত, অউ কিতা কস, আমি 22 বছরর ভিতরে একটা রোজা ছাড়ছি না। 22 বছরর ভিতরে রোজা ছাড়ছো না, তো তুমার বয়স কত বা? বয়স আর কত অইবো, 62-63 অইবো। হ্যাঁ, 62-63 যুদি বয়স অয়, তে 22 বছর ধরি রোজা রাখরায়, এ বাকি 40 বছর রোজা কই গেল বা? মামুজি, গাগায় খাইলিছে। ও মামুজি, বেড়া লাগাই দিছো, আর ইনো খাড়াইও না, আইও যাইগি। ওবা, তুমরার ডিউটি শেষ নি? অয় বন্ধু, এখন তারার ডিউটি শেষ, এখন ইন্তাজার মফিজ মিয়ার ডিউটি আরম্ভ। বাগনা রমজান আলী, গাঁওর ফুয়াইন যুব সমাজ নষ্ট অইগেছে, হুনরায়নি তারার মাত, কুচানি ফাড়ানির মাত হুনরায়নি। আমি থাকি আমার দুলাভাইর লগে দরকারে, তুমি থাকো তুমার মামার লগে দরকারো। তারা কিন্তু আমরারে দলাল ভাবিলিলো, বুঝছো নি? ও ছোট মামুজি, রোজা রাখলাম না নি, বাক্কা কতদিন অইগেছে, অউ মুখো মাত আর না, আর নাইলে ইচ্ছা মতো কত সময় মাতলাম অনে ইতার লগে। ওবা, তুমি তাইন কই যাইতায় রে বা, যাওগি, খানোখা আমরার রোজাগুন নষ্ট করিও না। ওই, ওই, উচিত কথা কইলেই যুব সমাজ নষ্ট।